สบายดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิ Official คือเก่าเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ งวดวันที่ 7 เนาะพี่น้องเนาะ มาเบิ่งชุดแรกเนาะ ชุดแรกให้เด่น 4 กับ 6 เนาะ เด่น 4 กับ 6 เนาะ เบิ่งผลมันออกบัดนี้พี่น้อง 44 52 15 บัดว่าพี่น้องเอ้ย ให้ 542 ออก 52 พี่น้อง นี่เนาะ ชุดแรกเนาะ ชุดที่สองบัดนี้พี่น้อง ชุดสองก็เด่น 7 กับ 8 ก็บ่มาคือกันเนาะ 826 62 แต่ว่ามันออก 52 เนาะพี่น้องเนาะ โอ้ เสียดายอยู่พี่น้อง แต่ว่าส่วนบ้านเขียวก็ถือว่าปังเนาะพี่น้องเนาะ แตกบนแตกล่างเนาะ ที่บ้านเขียวเนาะพี่น้องเนาะ ที่บ้านเขียวบ่าวภูมิก็แตกบนแตกล่างเนาะพี่น้องเนาะ ไผสนใจก็อยากเข้าบ้านบ่าวภูมิก็แอดไลน์มาได้เด้อพี่น้องเด้อ ก็ไปตามกันต่อเนาะพี่น้อง สำหรับลาวพัฒนาเนาะ งวดวันที่ 12 มีนาเด้อพี่น้องเด้อ เพราะว่าวันที่ 10 หวยลาวพัฒนางดเนาะพี่น้องเนาะ งวดวันที่ 12 มีนาเด้อพี่น้องเด้อ เพราะว่าวันที่ 10 นี่ลาวพัฒนาหยุดเนาะพี่น้องเนาะ จักมื้อหยังบ่าวภูมิก็บ่ฮู้เนาะ แต่ว่าเขาประกาศออกมาว่าหยุดเนาะพี่น้องเนาะ วันที่ 12 เอ้ย วันที่ 10 นี่หยุดเด้อพี่น้อง สำหรับลาวพัฒนาเฮาเนาะ หยุดเนาะ วันที่ 10 นี่พี่น้อง สำหรับลาวพัฒนาเฮานี่หยุดเนาะ วันที่ 10 นี่เนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะ บ่าวภูมิก็ บ่าวภูมิสิปล่อยชุดเดียวเลยพี่น้องเด้อ บัดนี้เนาะ ชุดเดียว ชุดแบบว่าตัวเด่นสามตัวเนาะพี่น้อง ปล่อยชุดเดียวเลยเนาะพี่น้องเนาะ มาคือมาเนาะ บ่มาคือบ่มาเนาะพี่น้องเนาะ บ่าวภูมิก็สิปล่อยแค่ชุดเดียวเด้อพี่น้องเด้อ บัดนี้ สำหรับเด่นเนาะ งวดวันที่ 12 ลาวพัฒนาเนาะ สำหรับมื้อนี้ก็ถือว่าหลุดเนาะพี่น้องเนาะ ต้องขอโทษขออภัย FC หลายๆ เด้อพี่น้องเด้อ ส่วนในบ้านเขียวบ่าวภูมิก็ถือว่าปังเนาะพี่น้องเนาะ ส่วนไผอยากเข้าบ้านนำบ่าวภูมิเนาะ ไอดีไลน์บ่าวภูมิเด้อพี่น้องเด้อ 066466 นี่เนาะ ไอดีไลน์บ่าวภูมิเนาะ นี่ เข้าบ้านเขียวเนาะพี่น้องเนาะ เข้าฟรีเด้อพี่น้องเด้อ บ่าวภูมิเอาเข้าฟรีเนาะ บ่มีค่าใช้จ่ายดอกพี่น้อง เข้ามาเอาแนวทางเลยเนาะพี่น้องเนาะ เพื่อแบบว่า บางคนบ่มีเวลาเบิ่งคลิปเนาะ บ่มีเวลาเบิ่งก็สามารถเข้าไปเบิ่งในบ้านเขียวได้เนาะพี่น้อง นะ ก็ไปตามกันต่อเนาะพี่น้องเนาะ สำหรับลาวพัฒนางวดวันที่ 12 มีนาเด้อพี่น้อง น้อง 515 215 สำหรับงวดเนาะ งวดวันที่ 12 มีนาคมเนาะ บ่าวภูมิก็สิให้เด่นไปที่เนาะ 8 9 0 นี่เนาะพี่น้อง บ่าวภูมิสิให้แค่ชุดนี้ชุดเดียวเด้อพี่น้องเด้อ นี่ เด่น 8 9 0 นี่แหละพี่น้องเนาะ นี่ บ่าวภูมิสิให้แค่ชุดเดียวเด้อพี่น้องเด้อ สำหรับลาวพัฒนาเนาะ งวดวันที่ 12 เนาะพี่น้อง 44 52 15 บ่าวภูมิก็สิให้แค่ชุดนี้ชุดเดียวเด้อพี่น้องเด้อ บ่าวภูมิสิบ่ปล่อยหลายชุดเนาะ ปล่อยแค่ชุดเดียว มาคือมา บ่มาก็คือบ่มาเนาะพี่น้อง เพราะฉะนั้นก็มาจับคู่นำบ่าวภูมิเบิ่งบัดนี้พี่น้อง จับคู่ก็สิมีบ่หลายดอกพี่น้องเนาะ เพราะว่าตัวเลขก็มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ เดี๋ยวบ่าวภูมิสิให้ชุดสามตัวก่อนเนาะพี่น้อง ชุดสามตัว 483 483 583 483 583 ชุดสามตัวเนาะพี่น้องเนาะ แล้วก็ 463 เสียงติงตองติงตองและบ้านเขียว เข้าเนาะ หวยมันเข้าเนาะพี่น้องเนาะ เขาเจ้าก็ดี ก็พอได้ค่ากับคงกับข้าวเนาะพี่น้องเนาะ ไผได้บ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ โซนบ้านเขียวนะ ให้เด่นเนาะ บัดนี้ก็มาจับชุดสองตัวนำกันเลยพี่น้อง บัดนี้เฮาก็จับแปดก่อนเนาะพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้าแล้วก็มีหลุดเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ 81 82 83 สำหรับแนวทางเนาะ วันที่ 12 เด้อพี่น้องเด้อนี่ 91 92 93 บ่าวภูมิก็สิปล่อยแค่ชุดนี้ชุดเดียวเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเฮาเนาะ งวดวันที่ 12 เนาะพี่น้องเนาะ นี่ ปล่อยแค่ชุดเดียวเนาะ สำหรับชุดตัวเด่นสามตัวนี่พี่น้อง เข้าตลอดเนาะพี่น้องเนาะ บ่เคยหลุดเนาะ บาดนี้ก็ศูนย์พี่น้อง 01 02 03 สำหรับงวดวันที่ 12 เด้อพี่น้องเด้อ เพราะว่าวันที่ 13 นี่รัฐบาลลาวเพิ่นบอกว่างดเนาะ จักมันเป็นอีหยังข้อยก็บ่จักเนาะ แต่ว่ามันงดเนาะพี่น้อง เลขบ่ออกเนาะ วันที่ 10 เอ้ย วันที่ 10 มีนานี่เลขบ่ออกเนาะพี่น้องเนาะ งดออกเนาะ หวย สำหรับหวยลาวพัฒนาเนาะพี่น้อง ก็อย่าลืมไปตัดเล่นเด้อพี่น้องเด้อนี่ 89 80 เนาะ 90 215 81 82 85 ก็ระวัง 85 ไว้นำก็ดีเนาะพี่น้อง 85 อยู่ในชุดสามตัวเนาะ แต่ว่าบ่าวภูมิบ่ได้ตัดสองตัวให้เนาะ ก็ 81 82 85 นี่ก็เอาชุดเต็มไปก่อนเนาะพี่น้องเนาะ นี่คือชุดเต็มเนาะพี่น้อง สำหรับเด่นบ่าวภูมิก็ให้เด่นไปที่เก้าเนาะ นี่สำหรับงวดวันพุธเนาะ วันพุธวันที่ 12 เด้อพี่น้อง พุธวันที่ 12 เนาะ นี่ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ พุธวันที่ 12 พี่น้อง ไผมักก็แคปหน้าจอไว้เป็นแนวทางเด้อพี่น้องเด้อ สำหรับตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิอมเสี้ยงเด้อพี่น้องเด้อ ส่วนไผที่บ่อยากพลาดเนาะ อยากเข้าบ้านนำบ่าวภูมิก็สามารถแอดไลน์มาได้เด้อพี่น้องเด้อ นี่กลุ่มฟรีเนาะ บ่าวภูมิสร้างกลุ่มมาเพื่อหยัง เพราะว่าให้เอฟซีมาเอาแนวทางไปเสี่ยงโชคเสี่ยงหยังเนาะพี่น้องเนาะ บ่าวภูมิก็บ่ได้มีค่าใช้จงใช้จ่ายหยังดอกพี่น้องเนาะ นี่ให้ด้วยความเต็มใจเนาะพี่น้องเนาะ นี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิออฟฟิเชียลนี่เด้อพี่น้องเด้อ สำหรับงวดวันพุธนี่ บ่าวภูมิมั่นใจว่าต้องมาพี่น้อง สำหรับคลิปนี้ก็สบายดีครับพี่น้อง